హే! హాయ్! హలో! గుడ్ ఆఫ్టర్‌నూన్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పూజితాభూపాల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. మీ అందరూ కూడా బాగుండాలి అండ్ సేఫ్‌గా ఉండాలని కోరుకుంటున్నా. సో, క్యాండర్ అనే వెబ్‌సైట్‌లో మేము ఒక ఇయర్ రింగ్స్ తీసుకున్నాం కిడ్స్‌కి, ధృతి కోసం అని చెప్పి క్యాండర్ బై కళ్యాణ్ జ్యువెల్లర్స్. ఇయర్ రింగ్స్ చాలా క్యూట్‌గా ఉన్నాయి. సో, కిడ్స్ ఇయర్ రింగ్స్ అనమాట ఇవి. రోజ్ గోల్డ్ డైమండ్ ఇయర్ రింగ్స్. సో, ఆన్‌లైన్‌లో పర్చేస్ చేస్తున్నాం. అసలు గోల్డ్ వస్తదా? ఇంకా నీట్‌గా వస్తాయా? డ్యామేజ్ అవుతదా? ఇలా చాలా చాలా క్వెషన్స్ అయితే నాకు రైజ్ అయ్యాయి. బట్ వాళ్ళు చాలా నీట్‌గా ప్యాక్ చేసి అండ్ మనకి ప్రైస్ ట్యాగ్స్, వెయిట్ ట్యాగ్స్ అన్నీ సెపరేట్‌గా పంపించారనమాట. చాలా నీట్‌గా ఇచ్చారు. అండ్ నేను సీఓడీ పెట్టుకున్నాను. క్యాష్ ఆన్ డెలివరీ అవైలబుల్‌లో ఉంది. చాలామందికి నాలాగే క్వెషన్స్ రైజ్ అయ్యుంటాయి. సో, ఈ క్యాండర్ వెబ్‌సైట్‌లో గోల్డ్ పర్చేస్ చేయొచ్చా? లేదా? అని హ్యాపీగా పర్చేస్ చేసుకోవచ్చండి. నేను ఆర్డర్ చేసేటప్పుడు ఇమేజెస్‌లో ఏ ఇయర్ రింగ్స్ అయితే చూసానో సేమ్ అదే ప్రోడక్ట్ సేమ్ అలానే నాకు డెలివరీ అయ్యిందనమాట. సో, పిక్‌లో ఒకలాగా చూయించడం, డెలివరీ ఇంకొక మోడల్ రావడం అలా ఏమీ అవ్వలేదు. అండ్ మనకి 7-9 వర్కింగ్ డేస్ డెలివరీ టైం తీసుకుంటది. ఇన్‌కేస్ వాళ్ళ దగ్గర ప్రోడక్ట్ లేకపోయినా మనం ఆర్డర్ ఇస్తే వాళ్ళు కస్టమైజ్డ్ జ్యువెలరీ కూడా చేయిస్తారు. చాలా క్యూట్‌గున్నాయి కదా! ఇంకా ధృతికి పెట్టాకైతే చాలా బాగున్నాయి. సో, కిడ్స్‌కి చాలా బాగుంటాయి ఇలా ఇయర్ రింగ్స్. ఓవరాల్‌గా ఇయర్ రింగ్స్ అయితే చాలా బాగున్నాయి. బట్ ఆ స్క్రూ టైపు కొత్తగా ఉంటది. కిడ్స్‌కి బాగుంటదని చెప్పి తీసుకున్నాం. బట్ అస్సలు ప్రిఫర్ చేయొద్దండి ఇలా స్క్రూ టైప్. నార్మల్ మనకి వెనకాల వస్తది కదా! అలాంటిది బటన్సే తీసుకోండి. ఇలా స్క్రూ టైప్ వస్తే వాళ్ళకి ఆ ఎడ్జెస్‌లో గుచ్చుకుంటూ ఉంటదనమాట. సో, కిడ్స్‌కి అది తెలీదు కదా! కొంచెం పెద్దవాళ్ళైతే అడ్జస్ట్ చేసుకుంటారు. పిల్లలకైతే ఇలా స్క్రూ మోడల్ తీసుకోవద్దండి. వెనకాల మనకి నార్మల్ బటన్ వస్తది కదా! సో, అలా తీసుకోండి. ఈ ఇయర్ రింగ్ డీటెయిల్స్ అన్నీ కూడా నేను వెయిట్, ప్రైస్ అండ్ అన్నీ కూడా నేను ఇమేజెస్‌లో సైడ్ డిస్‌ప్లే చేస్తాను వీడియో లాస్ట్‌లో. సో, చూడండి. నేనైతే ఇప్పుడు మా ధృతికైతే ఇయర్ రింగ్స్ పెట్టేసాం. చెప్పాను గదా! ఈ ఎడ్జ్ ఉన్నప్పుడు వాళ్ళకి గుచ్చుకుంటూ ఉంటదని చెప్పి. బావుంటది ఇలా స్క్రూ టైప్. బట్ పిల్లలకైతే గుచ్చుకుంటూ ఉంటది. వాళ్ళకి అన్‌ఈజీగా ఉంటదనమాట. సో, ఓవరాల్‌గా అయితే ప్రోడక్ట్ అయితే బావుంది. మీరెప్పుడైనా తీసుకునేప్పుడు మీ పిల్లలకి ఇలా స్క్రూ మోడల్ అస్సలు తీసుకోవద్దండి. క్యాండర్‌లో హ్యాపీగా మీ ప్రొడక్ట్స్ జ్యువెలరీ ఏదైనా ఆర్డర్ చేసుకోవచ్చు. మనకి చాలా ట్రస్టెడ్ వెబ్‌సైట్ అనమాట అది. సో, గైస్ ఇదే నా వీడియో. ఈ వీడియో మీకు నచ్చిందనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అండ్ ఎవరైనా ఫస్ట్ టైం నా ఛానల్‌ని చూస్తుంటే సబ్స్క్రైబ్ చేయండి. బాయ్ బాయ్.